환절기마다 코 막히고 재채기 나시죠? 지금부터 비염에 좋은 음식 탑5. 양파의 퀘르세틴이 알레르기 반응을 억제해 코막힘과 재채기를 완화시켜줍니다. 마늘 속 알리신이 코점막을 보호하고 감염에 강한 몸을 만들어줍니다. 배는 열을 내려주고 코막힘 완화에 좋으며 꿀에 졸여 먹으면 더 효과적입니다. 녹차 속 카테킨은 히스타민 분비를 억제해 비염 증상을 가라앉혀줍니다. 레몬의 비타민C는 코점막의 손상을 빠르게 회복시켜 코막힘을 완화시켜줍니다. 오늘부터 식탁에서 비염을 다스리고 구독과 좋아요로 건강 정보를 받아가세요.